자꾸 털 구경하고 있네. 아 슬림아. 구경 시켜주고 있네 누가 뒤에서. 와 씨발. 야, 아무것도 못하고 그냥 가만히 있어. 뭘 그렇게 부르고 야, 난리야. 너 아무 잘못 야 너 때문에 과학자들이 원수니까. 목 존나 아프겠네. 미친 새끼 아니냐고. 살려서 이 지랄. 그러니까 이 새끼 똑바로 싸이 바보. 아무것도 못하고 그냥 가만히 있으라고. 다른 놈들을 바보같이 봤을 때 잘못된 걸 바보 같다고 병원에 대해서 배고프다. 아니 어떻게 사람이 저런 목소리를 내지? 알았어 미안해. 슬림아 미안해. 내가 미안해. 그만. 내가 미안. 주문을 처음 해보네. 그러니까 아무 가만히 있어. 너무 이상하세요? 야 슬림아 너 방송해봐. 그냥 가만. 나도 이제 아무것도 못하는 바보 같아. 아무것도 못하고 그냥 가만히 있어. 아무것도 아무것도 못하고. 아 진짜. 오. 한 마리 존나 웃기네. 아, 와 씨발. 슬림아 이제 그만. 응. 와 나간대. 오금